ส่วนที่จังหวัดนครพนมครับ นายวรวิทย์ พิมพ์พนิษฐ์ครับ รองผู้ว่าราชการจังหวัดนครพนม รักษาราชการแทนผู้ว่าราชการจังหวัดนครพนม เป็นประธานฝ่ายฆราวาส และพระราชสิริวัฒน์ เป็นเจ้าคณะจังหวัดนครพนม เป็นประธานฝ่ายสงฆ์ พร้อมด้วยว่าที่ร้อยตรี รวยรุ่ง ไคร่บุตร รองผู้ว่าราชการจังหวัด ศาล ทหาร ตำรวจ หัวหน้าส่วนราชการ ข้าราชการ และประสบกนิกรชาวจังหวัดนครพนม เข้าร่วมในพิธีเจริญพระพุทธมนต์ และทำบุญตักบาตรพระสงฆ์ เนื่องในวันนวมินทรมหาราช เพื่อถวายเป็นพระราชกุศล แด่พระบาทสมเด็จพระบรมชนากาธิเบศร มหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร ที่วัดมหาธาตุ ตำบลในเมือง อำเภอเมืองนครพนม จากนั้นที่ศาลาประชาคมยงใจยุทธครับ นายวรวิทย์ พิมพ์พนิษฐ์ครับ รองผู้ว่าราชการจังหวัด รักษาราชการแทนผู้ว่าราชการจังหวัดนครพนม เป็นประธานในพิธีวางพวงมาลาเนื่องในวันนวมินทรมหาราช ซึ่งก็นำหัวหน้าส่วนราชการนะครับ วางพวงมาลาเบื้องหน้าพระบรมฉายาลักษณ์ พระบาทสมเด็จพระบรมชนากาธิเบศร มหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร และกล่าวน้อมรำลึกในพระมหากรุณาธิคุณ พร้อมนำผู้ร่วมในพิธียืนสงบนิ่ง เพื่อแสดงออกถึงความจงรักภักดี และสำนึกในพระมหากรุณาธิคุณอันหาที่สุดมิได้ครับ